అండి, అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. మీరు కూడా బాగున్నారు అనుకుంటున్నాను. ఈరోజు ఒక చిన్న చిట్కాతో మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. ఏం లేదండి, ఇప్పుడు వింటర్ కదా, జలుబు, దగ్గు, వైరల్ ఫీవర్స్ ఎక్కువగా ఉన్నాయి. అలాంటప్పుడు నైట్ ఒకసారి ఊపిరి పీల్చుకోవడం కూడా మనకి చాలా ఇబ్బందిగా ఉంటుంది. అలాంటప్పుడు ఈ చిన్న చిట్కా ఫాలో అవ్వండి, చాలా యూస్ అవుద్ది. ఏం లేదండి, ఇలాచి కర్పూరం ఉంది కదండి, ఇలాచి ఒక 4-5 తీసుకొని, కర్పూరం ఇలా 4-5 తీసుకొని ఇలా కాటన్ క్లాత్లో కట్టేసుకోవాలండి. ఇలా కట్టేసుకుంటాం కదండి, దీన్ని ఇప్పుడు మనం ఇలా ప్రెస్ చేసుకోవాలి.